วัสดีค่ะ พี่น้องสู่ผู้สู่คน มื้อนี้มาทักทายกันกับการอัปเดตข่าวของพ่อจ๋าลูกจ๋าแห่งวงหมอลำเสียงวิหคค่ะ เอฟซีแฟนคลับหมอลำเสียงวิหคทุกท่านคงสิได้รับทราบกันแล้ว เซอร์ไพรส์ใหญ่จัดหนักจัดเต็มจากแม่เอฟซี ที่เพิ่นมอบของขวัญวันเกิดให้พ่อจ๋านก พงศกร เป็นรถคันใหญ่คันงาม ตกแต่งเรียบร้อย ป๊าด เป็นตาอ่อนซ้อนเนาะพี่น้อง สองข้างสวยงามค่ะ เป็นรูปพ่อจ๋า เน้นพื้นสีชมพูตามที่พ่อจ๋านก พงศกรเพิ่นมักนั่นล่ะค่ะ งานนี้บ่แม่นคอนเทนต์ บ่แม่นการจัดฉาก เป็นเรื่องจริง 100 เปอร์เซ็นต์ สำหรับของขวัญชิ้นใหญ่ ชิ้นเซอร์ไพรส์ชิ้นนี้นะคะ โอ้ย เป็นตาอ่อนซ้อนเนาะพี่น้อง พ่อจ๋านก พงศกรเนี่ยคงสิเป็นปลื้มหลายๆ เนาะค่ะ อ่อนซ้อนแฮงสำหรับความฮักที่เอฟซีเพิ่นมีให้ บ่ว่าสิเป็นบ้านฮัก หรือว่าเอฟซีแฟนคลับต่างประเทศนั่นล่ะพี่น้อง ตามที่ได้ฮู้กันเนาะค่ะ รถโชครถหมานสินำพาแต่ความโชคดี เดินทางปลอดภัยทุกเส้นทางพร้อมนะคะ กับการเดินสายไปทำการแสดง ที่ได้พักผ่อนอย่างเต็มที่ โอโถงคันใหญ่แม่นบ่พี่น้อง ดัดแปลงเป็นรถนอนไปพร้อม เป็นหลายๆ อย่างในรถนั้นได้พร้อมเนาะค่ะ ส่วนคันเก่าเป็นรถนอนที่แม่พลอยเพิ่นได้มอบให้พ่อจ๋านก พงศกร เป็นของขวัญวันเกิดตั้งแต่ปีก่อน พ่อจ๋านก พงศกรส่งต่อให้ลูกสาวไว้ใช้ส่วนตัวเป็นทั้งรถนอน ทั้งได้แต่งตัวไปพร้อม ได้พักผ่อนสำบายแล้ว ดีเนาะพี่น้อง บ่ว่าสิเป็นหน้าฝนหน้าหนาวก็สิได้พักผ่อนอย่างสบายแล้วนะคะ บ่ต้องได้ไปอยู่ในเต็นท์แล้ว ถ้าเป็นงานไกลๆ แม่นบ่ค่ะ แต่งานใกล้ๆ เฮาบ่แน่ใจว่าเพิ่นสิเอาไปใช้บ่ แม่นบ่ค่ะ เฮารอเบิ่งกันต่อไป สวยงามมาก ตกแต่งได้เป็นตาฮักคือเจ้าของนั่นล่ะพี่น้อง เซอร์ไพรส์มากๆ สำหรับเอฟซีแฟนคลับ เพิ่นเพิ่งเปิดเผยให้เฮาเห็นเนาะ เพิ่นไปซุ่มตกแต่งอยู่ตั้งโดนแล้วพี่น้องเอ้ย เพิ่งสิมาเปิดเผยให้เฮาเห็นกับวันคล้ายวันเกิดนี่ล่ะเนาะพี่น้อง เฮาก็เพิ่งได้เห็นพร้อมๆ กัน หลายๆ ท่านก็อาจสิแอบรู้จักแอบเห็นแล้วล่ะ แต่เฮาเพิ่งรู้จักเนาะค่ะ เซอร์ไพรส์มากจริงๆ แม่นบ่พี่น้อง เห็นแล้วเป็นปลื้มนำ ดีใจนำแหมค่ะ อ่อนซ้อนอีหลี อันนี้จากใจเด้ค่ะ ขอแสดงความยินดีกับพ่อจ๋านก พงศกร ดีใจนำอีหล่าอาอ้ายพร้อมนะคะ ที่พ่อจ๋าได้มอบความฮักความแพงให้ลูกสาวเนาะ ก็ถือว่าเป็นความฮักความแพงแบบสุดซึ้งนั่นล่ะพี่น้อง พ่อจ๋าเพิ่นจึงได้ส่งต่อให้ลูกสาว บนเวทีหมอลำซิ่งเพิ่นมีการเป่าเค้กเป่าหยังกันแหมพี่น้อง ในมื้อฉลองงานวันเกิดคืนวันที่ 25 เนาะ เพิ่นอวยพรวันเกิดกัน คับคั่งไปด้วยเอฟซีแม่ๆ บนเวที เพื่อนฝูงทุกๆ ท่านนะคะ ได้มอบเค้กวันเกิดให้ บ่ว่าสิให้พ่อจ๋านก พงศกร หรือว่าอีหล่าอาอ้ายสกุณาพร กับหลายๆ คนที่เกิดเดือนพฤศจิกายน เพิ่นมีการอวยพรวันเกิดกัน โอ้ย เห็นแล้วอ่อนซ้อนค่ะพี่น้อง อ่อนซ้อนหลาย ทางบอสณุแห่งเสียงวิหค เพิ่นอวยพรวันเกิดให้พ่อจ๋า เห็นแล้วก็อ่อนซ้อนพี่น้องเอ้ย เพิ่นกอดกัน เพิ่นไห้ใส่กัน ฮักแพงกันนั่นล่ะเนาะพี่น้องเนาะ ตื้นตัน ดีใจ หลายสิ่งหลายอย่าง หลายความรู้สึกที่บรรยายบ่ได้นั่นล่ะเนาะ เฮาก็ได้เห็นเพิ่นถ่ายทอดความฮักความแพงออกมา คือว่านั่นล่ะเนาะค่ะ เพิ่นอยู่นำกันมาโดน ฮู้อกฮู้ใจกันซุสิ่งซุอย่าง ตื้นลึกหนาบางอิหยังเพิ่นฮู้จักนำกันเบิด มีความเข้าอกเข้าใจกันเบิดซุอย่างซุแนวแม่นบ่พี่น้อง เวลาปกติบ่มีโอกาสได้เว้าความในใจต่อกันแม่นบ่ค่ะ บางเทื่อเนาะ เมื่อมีโอกาสสำคัญสำคัญจั่งซี้ ได้ระบายความในใจที่มีต่อกันออกมา บางครั้งกระทบกระทั่งกันแบบม่วนๆ หยอกๆ แต่ลึกๆ แล้วก็มีความฮักความห่วงใยให้กันคือเก่า นี่ล่ะค่ะพี่น้อง คนเฮาถ้าบ่มีความฮักความเข้าใจกันอีหลีนี่ สิมาเป็นหุ้นส่วนกันอยู่นำกันบ่ได้โดนเด้ค่ะ มันต้องมีอิหยังจักอย่างล่ะนะคะ เฮ็ดให้ได้แตกแยกกันไป คนเฮาเนาะค่ะ หนักนิดเบาน้อยให้อภัยกันไป ก็สิอยู่ร่วมกันมาได้ ที่สำคัญเลยคือความฮักความเข้าใจกัน มีเพียงพอนะคะ สำหรับพ่อจ๋านก พงศกร กับทางบอสณุแห่งเสียงวิหคเนาะค่ะเนาะ อ่อนซ้อนอีหลีพี่น้อง ก็เลยอยากเอามาเว้ากับพี่กับน้องให้ได้ฟังกัน หลายๆ ท่านนี่ได้เห็นจากคลิปต่างๆ โพสต์ต่างๆ แล้วเนาะค่ะ บางท่านเข้าไปในกลุ่มปิดสิได้เห็นบรรยากาศประทับใจ เห็นแล้วชื่นอกชื่นใจไปตามๆ กัน พ่อจ๋านกพงศกรหล่อมาก แม่นบ่พี่น้อง อีหล่าอายก็สวย สวยอีหลี เพิ่นก็มีแซวๆ หยอกๆ กันเด้ พ่อจ๋าลูกจ๋า เป็นตาฮักพี่น้อง เป็นตาฮักหลาย เพิ่นเว้ากันบนเวทีเนาะ งานนี้ก็เฮ็ดให้เอฟซีแฟนคลับทั้งมีความสุข มีความประทับใจ ปลื้มใจ ไปตามๆ กันนั่นล่ะค่ะพี่น้องค่ะ มีแต่เรื่องราวดีๆ บนเวทีนะคะ ในมื้อเฉลิมฉลองวันคล้ายวันเกิดพ่อจ๋าลูกจ๋าเนาะ ดีใจนำพ่อจ๋าลูกจ๋า อดบ่ได้ค่ะพี่น้อง เลยเอามาเว้ากับพี่กับน้องจักหน่อยค่ะ ช่วงนี้อากาศเปลี่ยนแปลง อย่าลืมดูแลสุขภาพกันค่ะ เจอกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอให้ทุกท่านโชคดีมีความสุข สวัสดีค่ะ ขอให้เธอมีความสุขมากๆ นะ สุขภาพแข็งแรง ร่ำรวย มั่งมีศรีสุขตลอดปีตลอดไป ขอบคุณแม่นะครับ ที่อยู่เคียงข้างมาตั้งแต่เด็กจนเติบโตนะครับ ขอให้แม่นุสุขภาพแข็งแรง ฉันกับเธอมันเหมือนบุคคลคนเดียวกัน อะไรก็ช่างหัวมันเถอะ แต่สิ่งเดียวคืออุดมการณ์เราคือเรารักในวัฒนธรรมอีสาน เรารักในความเป็นเสียงวิหค ความเป็นอลังการโชว์ ก็ขอให้เธอมีความสุข ขอให้เธอมีแต่สิ่งดีๆ เข้ามาในชีวิต ยินดีทุกอย่างที่เธอประสบความสำเร็จ แล้วก็จะยินดีต่อไป เพราะมื้อข้างหน้า กูตายไป หมอลำเสียงวิหคก็เป็นของมึงนั่นล่ะ เฮ็ดเอาโลด ร่ำรวยมั่งมีนะ ฮักเด้อน้อย ฮักเด้ออีเฒ่า กูก็ฮักคือกันล่ะ ถึงข้อยสิด่าเจ้า แต่ข้อยก็ฮักเจ้า